ถ้าเฮาฟังด้วยใจจริงๆ โดยการฟังธรรม เฮาก็สิเข้าใจ แล้วก็เป็นแนวทางแห่งการเข้าถึง คำว่าที่สุดแห่งธรรม ที่เรียกว่า ปรมัตถโลกุตตรสัจจะ เหนือสิ่งทั้งหลายทั้งปวง ภาษานี้เป็นภาษาที่วิมุตติหรือบริสุทธิ์ เฮาต้องใส่ใจฟังจริงๆ เด้ ถึงจะเข้าใจได้ โลกุตตระ มันเป็นสิ่งที่อยู่เหนือสิ่งทั้งปวงแล้ว แต่ว่าเฮาบ่อาจสามารถที่สิเข้าถึงโดยการได้ยินได้ฟังดอก แล้วก็ต้องอาศัยภาษาสมมุติมาคุยให้เกิดหนทางในการปฏิบัติเพื่อการเข้าถึง นี่ว่า โดยปรมัตถสัจจะแล้ว สิ่งทั้งหลายทั้งปวงในโลกนี้บ่มีจริงนะ ถ้าเฮาเว้าจั่งซี้ โดยคนที่อยู่ในโลกบ่ทันเข้าถึงก็ว่า บุญบ่มี บาปบ่มี สวรรค์นรกบ่มี นิพพานบ่มี อรหันต์บ่มี นั่นนี่บ่มี บ่แม่นแบบนั้นเด้อ นั่นแหละ เฮาต้องอาศัยภาษาสมมุติ บางทีเฮาฟังพระที่เพิ่นแสดงธรรมบางองค์ เพิ่นแสดงที่มันเหนือสมมุติขึ้นไปแล้ว เฮาก็สิเอาสมมุติที่เฮาเคยเป็น เอาอารมณ์ เอาความรู้สึก เอาเคยได้ยินได้ฟัง เคยเป็นมาเปรียบมาเทียบ มันเทียบฟังใดก็บ่ถึงเด้อ นั่นแหละ ก็เลยต้องอาศัยโลกิยสัจ เอาความจริงของโลกมาคุยซะก่อน เพื่อสิเป็นบันไดเข้าถึงสิ่งที่อยู่เหนือสิ่งทั้งปวง ที่ว่าปรมัตถสัจธรรมทั้งหลายนี่ บ่อาจสามารถที่สิสื่อสารกันได้ด้วยภาษาพูด ภาษาเขียน ภาษาสมมุติอันนั้น ถ้าว่าเอาสมมุติมาเว้าก็เข้าบ่ถึงที่สุด ว่าบาดนี้พวกเฮานั่นน่ะ วางไว้ในความหมาย วางไว้ในความอยาก ผู้ใดก็บ่อยากเกิด ผู้ใดก็อยากถึง ผู้ใดก็อยากเป็นอรหันต์ ผู้ใดก็อยากถึงที่สุดว่านิพพานมันเป็นจั่งใด โดยคนโลกๆ ก็สิอยากเอามาเว้าให้กันฟังว่าเป็นแบบนั้น เป็นแบบนี้เด้ อย่าเพิ่งเอายอดมัน ให้ทุกคนรู้จักต้นมันก่อน สร้างมรรคคือเหตุ เหตุนั่นแหละ ที่สิเดินเข้าไปถึงที่สุดแห่งผลแห่งปลายของมันเอง ถ้าเฮาอยากรู้คำว่า โลกุตตรสัจจะโดยปรมัตถะ อันหาภาษาพูดภาษาเขียนมาบรรยายให้ฟัง ให้เข้าใจ ให้เข้าถึงบ่ได้ ให้ทุกคนรู้ต้นแรกของมันเด้อ คือลมหายใจนั่นแหละ ถ้าเฮาอยู่กับลมหายใจได้ ขอให้รู้สึกตัวในตัวเอง ว่าตัวเองนั่นน่ะ อยู่กับลมหายใจเถอะ ตัวนั่นแหละ ตัวสิให้เฮาสิเข้าไปถึงเอง โดยบ่ต้องไปคาดคะเน โดยบ่ต้องใช้วิธีอื่น คิดเอาจั่งใดจั่งใดมันก็บ่ไป มันก็บ่ถึงเด้อ แต่ว่าขอให้ผู้คนน่ะ อยู่กับลมหายใจให้มากๆ แล้วมันสิค่อยๆ เลื่อนลำดับของมันขึ้นไปเอง เฮาสิรู้โดยตัวเฮาเอง การได้ยินได้ฟังเพิ่นใช้ภาษาธรรมะมาอธิบายขยายความเพื่อให้เกิดความเข้าใจซื่อๆ เด้ เข้าใจนี่คือเข้าใจแนวทาง เข้าใจหนทาง วิธีปฏิบัติ เมื่อปฏิบัติถึงแล้วนั้น ยากที่สิอธิบาย แม้คนนั้นๆ ที่เขาไปถึงแล้วก็ยาก ยากมากๆ เด้ ธรรมดาเด้ การเอาสิ่งที่บ่มีมาอธิบาย จากสิ่งที่มีอยู่เดินทางหาเข้าสิ่งที่บ่มีนี่ มันบ่ธรรมดาเด้อ เฮาก็เลยต้องอาศัยสิ่งที่มีอยู่ในตัวเฮาเอง เพื่อจะเดินทางให้เข้าถึงสิ่งที่บ่มี ลมหายใจ สิ่งที่ขนาดว่ามันเป็นสิ่งที่มีอยู่ มันก็ยังบ่อาจสามารถอธิบายได้ว่า ลมหายใจนี่ อากาศนี่ เป็นรูปร่างหน้าตาแบบใด อาศัยความรู้สึก อาศัยความรู้สึกแห่งเจ้าของเอง อาศัยสติคือความคิดนั่นแหละ ระลึกนึกถึงลมเข้าลมออก ลมเข้าลมออก เฮ็ดอยู่ไปจั่งซั้นแหละ ไปเรื่อยๆ คนที่ฝึกโดยอานาปานสติ ประกอบโดยคำบริกรรมหรือบ่บริกรรมได้ทั้งนั้น หลับตาหรือลืมตาก็ได้ทั้งนั้นเด้อ ให้ทุกคนนั่นน่ะ ใส่ใจตรงต้นมันเด้อ ใส่ใจตรงต้น อย่าไปใส่ใจตรงปลายมัน คือผลของมัน ต้นมันคือหยัง สติระลึกได้ ระลึกรู้ รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก นี่ ให้เฮามีความรู้สึกตัวอยู่แค่กับลมนี่แหละ ส่วนมากคนทุกคนจะบ่ค่อยรู้สึกตัวเองดอก รู้จักคำว่ารู้สึกตัวบ่ ถ้ารู้สึกตัวมันสิเป็นอุเบกขา คนที่รู้สึกตัวเองได้ว่างๆ ว่างๆ นอกนั้นบ่เป็น เพราะว่าเฮาสิไปคิดถึงบุคคลที่รัก ลูกหลานเหลนหล่อน พ่อแม่ปู่ย่าตายาย สัตว์ที่รัก สัตว์เลี้ยงหยังก็แล้วแต่ บุคคล สัตว์ สิ่งของ เฮาสิคิดถึงสิ่งเหล่านั้น แล้วในความคิดถึงปรุงแต่งในความอยากได้แบบนั้น อยากเป็นแบบนี้ ประดับประดาไปแบบนั้น ก่อเกิดอารมณ์ในความรู้สึกพอใจกับไม่พอใจ ตัวนี้เด้อ ตัวภพเด้อ ฟังภาษาบ้านเฮานี่แหละ บ่ต้องไปฟังบาลีดอก มันบ่เข้าใจ ความรู้สึกนี่แหละ ในความพอใจและไม่พอใจ โกรธเกลียด ยินดีหรือยินร้ายเนี่ย นี่แหละตัวภพคือตัวนี้เด้อ เฮ็ดจั่งใดภพสิดับไปได้ เฮ็ดจั่งใดภพสิบ่เกิด ก่อนที่สิเกิดภพก็ต้องเกิดจากความคิด ความคิดของเฮานี่ เปรียบเทียบง่ายๆ ให้ทุกคนคิดถึงบ้านตัวเองเดี๋ยวนี้ ถึงปั๊บ เห็นปั๊บ แล้วเฮาปรุงแต่งไปบัดนี้ โอ้ย ลืมปิดประตู โอ้ย ย้านเขามาลักอันนั้น ย้านเขามาลักอันนี้ หรือ โอ้ย อยากปรุงแต่งบ้าน อยากเสริม อยากเติมบ้าน อยากเอานั่นเอานี่มาใส่ นี่แหละมันมีอารมณ์ความรู้สึกแล้วเด้นี่ ทั้งพอใจและไม่พอใจอยู่ในบ้านตัวเอง นี่แหละเอิ้นว่าภพเกิด เกิดแบบนี้เด้อ คำว่าภพเด้อ ภพก็คือความรู้สึกของเฮาเองที่พอใจและไม่พอใจนั่นแหละ บุคคลที่พอใจว่าได้บ้านหรือได้รถสวยรถงาม พอใจ ปลื้มใจในตัวเอง ปลื้มใจในว่ากูสามารถหาเงินซื้อรถได้จั่งซั้นจั่งซี้ อันนี้ก็ภพเกิดเด้อ ทั้งเบิดนี่สิเกี่ยวกับโลกๆ สิเกี่ยวกับว่าเป็นห่วงบ้าน อยากต่อเติมบ้าน เป็นห่วงลูกห่วงหลาน สัตว์เลี้ยง บุคคล สัตว์ สิ่งของหยังก็แล้วแต่ หรือภูมิใจในบ้าน ในบุคคล สัตว์ สิ่งของแล้วแต่ ล้วนลงแต่อบายภพเบิด อย่าลืมเด้อ ตัวนี้เด้อ ลงอบายภพ อบายภูมิเบิด นั้นพวกเจ้าสิดีใจว่าลูกหลานพวกเจ้าเองสอบได้เป็นทหาร เป็นตำรวจ มหาลัย รับปริญญา ดีใจ มีความปลาบปลื้มภาคภูมิใจหลาย เอาไปอวด เอาไปอ้าง เอาไปคุยผู้นั้นผู้นี้ฟัง ไปยกไปย่องอยู่พอเท่านั้น ถ้าพวกเจ้าหัวใจวายตายในขณะนั้น หรือตายในขณะจิตสุดท้ายใจขาดในอารมณ์ความรู้สึกตัวนั้นปุ๊บ ลงอบายเบิด ฟังดีๆ เด้อ บ่แม่นแนวดีปานใดเด้ นั่นแหละจึงบอกว่ามันเป็นของยากนักหนา ที่พวกเฮาสิเข้าใจได้ เฮาสิคิดคาดคะเนเอาว่าต้องเป็นอย่างนั้น ต้องเป็นอย่างนี้ เนี่ย เฮ็ดจั่งใดมันก็บ่เป็นไปดอก มันบ่เข้าใจ คำว่า กว่าจะรู้คำว่าอุเบกขานั่นน่ะ ฉะนั้นหาวิธีก็คือลมหายใจนั่นเอง สติคือลมเข้าลมออก สัมปชัญญะคือรู้สึกตัวว่าลมเข้าลมออก หรือมีอาการปีติอันใดอันหนึ่งที่มันเกิดขึ้นระหว่างร่างกายเฮาเอง ปีติมันมีห้า แต่ว่าอยู่นี่น่ะ มันอธิบายขยายความไปหลาย ก็เลยว่าเริ่มต้นให้โดยการจับจุดอุณาโลม อุณาโลมก็คืออาการปีติทั้งเบิดนั่นแหละ ที่เฮายกขึ้นมารวมไว้ตรงกลางระหว่างคิ้ว คือกลางหน้าผาก เลยเอิ้นว่าอุณาโลม เอาปีติขึ้นมาใส่ เป็นตัวเตือนตัวเอง เป็นตัวรู้ก็ได้ รู้สึกตัวนั่นแหละ ตราบใดที่เฮายังมีความรู้สึกตัวอยู่ในตัวเอง เนี่ย ลมหายใจคือกายในกายอันหนึ่ง เวทนาคือเอาความรู้สึกตัวอันเกิดจากปีติเนี่ย เรียกว่าเวทนาในเวทนาอันหนึ่ง เนี่ย จิตในจิตเป็นใด กับสติกำกับจิตนั่นแหละ จิตในจิตก็เลย คือมันควบคุมความคิดของเฮาเอง ตัวเฮาเองควบคุมเฮาเอง ความคิดเฮานั่นแหละ อ้าว คิดไปละ ถึงบ้านแล้วเนาะ รีบดึงกลับมาหาลม คิดถึงสัตว์เลี้ยงแล้วเนาะ ดึงกลับมาหา คิดถึงบุคคลสัตว์สิ่งของเนาะ ดึงกลับมาหา นี่เอิ้นว่าสติ ดึงกลับมา สติจึงสำคัญที่สุด และในการปฏิบัติทั้งหลายนี่ บ่ได้มีรูปแบบตายโตดอกเด้อ บ่แม่นว่าต้องนั่งทั้งวัน หรือต้องข้ามเวทนาโดยการอดทนบ่ให้มันเลยปวดแข้งปวดขาไป บ่ต้อง ให้ฮู้จักวิธีพลิกแพลงแปลงไป เพราะร่างกายนี่บ่เป็นของเฮา บังคับบ่ได้ มันจะปวดมันก็ปวด มันจะหิวมันจะฮ้อนจะหนาว มันก็หิวมันก็ฮ้อนก็หนาวของมัน ฉะนั้นฮู้จักวิธีปรับใช้ บ่มีผู้ใดชนะกายนี่ได้ กายบ่เป็นของเฮา บังคับบ่ได้ เวลาคนที่นั่ง หลับตามั่ง ลืมตามั่งเด้อ แต่ว่าอยากให้ใช้วิธีลืมตามากที่สุด ว่าคนเฮาใช้ชีวิตลืมตา และการลืมตาปฏิบัติธรรมนี่ มันจะเฮ็ดให้เฮานั้นต่อเนื่อง เป็นการปฏิบัติที่ต่อเนื่อง ส่วนมากคนที่ไปนั่งหลับตามันบ่ค่อยต่อเนื่อง มันสินั่งออกจากว่าแต่ของสงบแล้วกลับออกมานี่ปึ๊บนี่ ลืมทรงฌาน ทรงอารมณ์อันเป็นกุศล หรือจับจุดอุณาโลมนั่นแหละ วางจิตเป็นกลาง ให้มันเป็นโดยการรู้อยู่กับอาการปีตินี่ ที่ว่าอุณาโลม อุณาโลม นิ่มๆ นุ่มๆ อยู่กลางหน้าผาก ตัวนี้จั่งสิรักษาได้ยาวนาน ส่วนผู้ที่ไปนั่งหลับตาแล้ว ออกมาปุ๊บ พอแต่มาเห็นนั่นเห็นนี่ จ่มละ โอ้ย อันนี้ก็บ่เมี้ยน อันก็หก จัดเก็บบ่เป็นที่เป็นทาง นั่นจ่มไปแล้ว เห็นบ่ นี่ ความคิดนั่นเนาะ ไปหาไปปรุงไปแต่ง อยากให้มันเป็นแบบนั้นแบบนี้ไปแล้ว แต่ว่าคนที่ทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่อันนี้ เรียกว่าสติสัมปชัญญะรู้สึกตัวทั่วพร้อม ให้มันได้ทุกขณะเนี่ย มันสิมีกำลังในการควบคุมความคิดมากกว่ากัน นี่แหละจั่งว่าวิธีฝึกอยู่นี่ บ่ได้มีรูปแบบตายตัว บ่แม่นว่าเราจะนั่งสมาธิทั้งวันโดยท่าเดียว เดินจงกรมทั้งวันโดยแบบนี้ ตั้งกฎระเบียบแบบนี้ แบบนี้ บ่ตั้ง เพราะว่าทุกคนได้วิธีควบคุมจิตแล้ว เป็นวิธีที่เฮาลัดสั้นแล้ว คือการจิตในจิต จิตสู่จิตก็ว่าได้ จิตสู่จิต จิตในจิตก็คือสติกำกับความคิดตัวเองนั่นแหละ เอาความคิดนั่นแหละควบคุมความคิด แต่ว่าให้มันมาอยู่ไส ควบคุมให้มันมาไส เฮาจะต้องสร้างฐานที่ตั้ง สร้างฐานที่ตั้งอันมั่นคง ลมเป็นหลักอยู่แล้ว อาการปีตินี่เป็นตัวรู้สึกตัวนะ ตัวนี้ให้สร้างฐานให้มันมั่นคงซะ รู้ที่ไม่มีฐานส่วนมากนั่น รู้ชั่วประเดี๋ยวประดาว หรือว่ารู้คิดรู้นึกไปซื่อๆ เด้ แต่ว่าถ้ารู้มีฐาน ฐานคือหยัง ฐานคือลม ฐานคืออาการปีติ ถ้าออกจากนอกตัวปุ๊บยามใด อารมณ์ไปเกิดขึ้นกับสิ่งอื่น อารมณ์ อย่าลืมคำว่าอารมณ์ ความรู้สึกของเฮาในความพอใจไม่พอใจนี่ ยินดีกับยินร้ายนั่นแหละ พอใจไม่พอใจ สุขกับทุกข์นั่นแหละ แสดงว่าภพนั่นไปเกิดกับ หรือว่าเฮาคิดถึงสัตว์เลี้ยง ความคิด จิตมีที่ตั้งคือความคิด คิดไปถึงสัตว์เลี้ยง ผู้ใดเลี้ยงหมา เลี้ยงแมว เลี้ยงนก ผู้ใดเลี้ยงงัว เลี้ยงควายก็ช่าง หรือลูกก็ตามเด้อ จิตมีที่ตั้ง นั่นแหละคือความคิดเฮาน่ะ ไปจับสัญญาเกิดขึ้นมาแล้ว แล้วก็มาคิดนึกปรุงแต่งต่อ คิดนึกปรุงแต่งต่อแล้วเกิดความพอใจหรือไม่พอใจ ยินดียินร้ายหรือสุขกับทุกข์เกิดขึ้นแล้ว นั่นแหละภพเกิด เกิดแบบนั้น เกิดแบบนั้น เพราะว่าหยัง ความรู้สึกตัวของเฮาขาดหายไปแล้ว ไปมีความรู้สึกกับบุคคลอื่น ที่พอใจและไม่พอใจนี่ จับจุดให้ดีเด้อ ถ้ารู้สึกตัวนี่ ความคิดของเฮาดึงกลับมาหาลมเลย ปั๊บ เมื่อดึงกลับมารู้ลมเข้ารู้ลมออก คนที่ฝึกเป็นแล้ว เขาก็สิมาอยู่กับความรู้สึกตัว รู้สึกแต่เอาอาการปีติหรืออุณาโลมนั่นแหละ นิ่มๆ นุ่มๆ อยู่ระหว่างกลางคิ้วเฮาเอง เป็นตัวบอกตัวเอง เป็นตัวรู้ก็ได้ รู้หยัง รู้สึกตัว ตัวเนี้ยสิเป็นตัวเตือนตัวเองได้ดีที่สุด เรียกว่าตัวรู้ก็ว่า ขอให้เฮารู้สึกตัวอยู่ในอันใดอันหนึ่ง จุดเดียว เอาจุดเดียว อย่าเอาหลายจุด เอาแค่มีความรู้สึกกลางหน้าผาก แต่ตัวนี้หาย สังเกตนำหลังก็ได้บัดนี้ โอ้ เมื่อกี้กูไปคิดถึงหลาน กูไปเป็นห่วงมัน ถึงหลานถึงลูก ไปเป็นกังวลเรื่องนั้นเรื่องนี้ นี่ออกไปแล้ว นิวรณ์ครอบงำแล้ว ความกังวลนั่นแหละ ครอบงำแล้ว นั่นแหละจั่งว่าแต่ละคนน่ะ วิธีฝึกนี่มันจั่งง่าย บัดนี้เฮาฝึกไปแล้ว เริ่มต้นแรกเฮาก็ฝึก อยากให้ทุกคนจับจุดอุณาโลมให้ได้ เอาอาการปีตินี่มาเป็นเครื่องตัว มาเตือนตัวเองว่าเฮายังอยู่ในตัวเอง อาการปีติเกิดขึ้นได้เพราะว่าใจคือความคิดของเฮาไม่คิดไม่นึก ไม่รักไม่เกลียด พอใจไม่พอใจ ไม่สุขไม่ทุกข์กับไผ มันเลยเป็นอุเบกขา อันนี้แหละที่ว่า ตัวนี้แหละตัวสำคัญ ตัวสิไปจับดัก จับดักความคิดของเฮา ความคิดมันก็สิปรุงแต่งไปเด้บัดนี้ คิดนึกเรื่องนั้นเรื่องนี้ เกิดอารมณ์นี่ รู้ตัวปั๊บกลับขึ้นมาเลย นั่นแหละ ก็เลยว่าอยากให้ทุกคนน่ะ ฝึกแบบมืนตาแหน่ ลืมตาแหน่ บ่แม่นแต่ไปนั่งยึดติดอยู่ในรูปแบบอันเบื้องต้น เพิ่นสอน เพิ่นก็เลยให้นั่งหลับตาเด้อมั่ง หรือว่าเดินจงกรมอยู่ในสถานที่เดียวมั่ง อันเป็นทางที่ตกแต่งไว้แล้วจั่งซี้ บัดนี้คนฝึกไปแล้วบัดนี้ อยู่ไสก็ได้ ย่างคือหมู่ภิกษุสงฆ์ทั้งหลายบิณฑบาต ใจเขาบ่ได้คิด ความคิดเขาบ่ได้ออกไปหาผู้นั้นผู้นี้เด้ บ่ได้วอกแวกเหลียวเบิ่งผู้นั้นเหลียวเบิ่งผู้นี้ อุ้ย อีนั่นเป็นตาซัง อีนี่เป็นตาฮัก อุ้ย รถนี่เสียงดังแม่ง อันนั้นรถคันคือควันดำแท้ หมายเลขทะเบียนนั่นทะเบียนนี่ บ่แม่นจั่งซั้นเด้ เขาย่อมอยู่ในความรู้สึกตัวเองเขา ถ้าเฮายังมีความรู้สึกตัวอยู่นี่ เอาอุณาโลมนี่แหละมาเป็นตัวบอกรู้สึกตัวอยู่นี่ ความคิดมันบ่ได้ไปคิดไปนึกทางอื่นเด้ ถ้าคิดนึกไปทางอื่น ตัวนี้หายปั๊บ เขาจะต้องรู้สึกตัวเองว่า อ้าว ไปแล้วเนาะ รีบกลับมาลมทันที หมู่ภิกษุสงฆ์บิณฑบาตนั่นน่ะ เป็นการเดินจงกรมเบิด เดินจงกรมคือการเดินรักษาสติหรือสมาธิ ทำให้จิตตั้งมั่นในความสงบอันเป็นอุเบกขา คำว่าสมาธิแปลว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขาเด้อ ว่าง ว่างปราศจากการคิดนึก จากสิ่งที่เห็น จากสิ่งที่ได้ยิน เสียง กลิ่น เนี่ย ที่เฮาไปตามตลาดนั่นแหละ จึงบอกว่ามันสงบได้ท่ามกลางเสียงอึกทึกครึกโครม สงบได้ท่ามกลางกลิ่น สงบได้ท่ามกลางทุกอย่างในความวุ่นวายของโลก แต่ว่าเราไม่วุ่นวาย เพราะว่าเฮาบ่ได้คิดนำมัน มันเลยบ่วุ่นวาย ผู้อื่นวุ่นวายเฮาก็รู้เด้ล่ะ เขาวุ่นวาย รู้ แต่ว่าเฮาบ่ไปคิดนึกปรุงแต่งอิหยังกับเขา นี่ ตัวนี้ต่างหากที่เกิดความสันตติ หรือทำสมาธิเกิดความสงบต่อเนื่อง สันตติคือต่อเนื่องเด้อ ส่วนมากเฮามันบ่ต่อเนื่อง มีแต่คิดพุ้นคิดพี้ ถึงเวลา 2 ทุ่มแล้วสู กูสิทำสมาธิ สูอย่าเสียงดังเด้อ ให้ลูกให้หลานซะก่อน นั่นนี่เด้อ อย่าเฮ็ดนั่นนี่เด้อเด้ ทำท่าไปนั่งอยู่หั่นแหละ จักสงบหรือบ่สงบดอก ไอ้ความจริงของมันนั่นน่ะ นั่งคิดเรื่องนั้นคิดเรื่องนี้ก็บ่รู้ เอาแต่ท่าแต่ทาง บ่แม่นนะ แล้วจั่งว่าให้ทุกคนฝึกเอา แม่นเฮาสิทำการทำงานหยังก็แล้วแต่ นั่นแหละ การทำงานกับการปฏิบัติธรรมสามารถกระทำนำกันได้ กายเคลื่อนไหว ใจหยุดนิ่ง เพราะว่ามีสิ่งที่ยึดเอาไว้คือหยัง ลมหายใจมั่ง ปีติมั่ง แต่คนฝึกแล้วนั่นน่ะ เขาบ่จับลมดอก มันสิเคลื่อนไปของมันเอง เป็นเองเด้ โดยธรรมชาติ มันสิเป็นเองของมันดอก ตอนแรกฝึกนะ เฮาจับลมแหน่ จับอาการปีติแหน่ พอแต่มันเป็นไปแล้วลมสิหาย หรือคนที่มีคำบริกรรมก็ช่าง โดยประกอบกับลมก็ตาม คำบริกรรมหาย เหลือแต่ลม บัดนี้ลมหาย เหลือแต่ปีติ เลยเกิดกลายเป็นว่าเฮาทำความสงบอยู่ใน เรียกว่าฌานที่สอง ฌานที่หนึ่งคือหยัง วิตก สติรู้ลมเข้าลมออก วิจารประคองเอาไว้ ปีติเกิด นี่เอิ้นว่าฌานที่หนึ่ง การทรงฌานบ่แม่นการเข้าฌานเด้อ แต่ละคน การทรงฌานนี่คือการข่มความคิด บ่ให้มันไปคิดกับพุ้นกับพี้ ทรงฌานนี่ ทรงไว้รักษาใจเจ้าของให้มันเป็นกลาง เมื่อมันเป็นกลางคืออุเบกขา แม้นอุเบกขาตัวนี้สิมีความรู้สึกอยู่คืออุเบกขาเวทนา แต่ว่าตัวนี้แหละ ตัวสติตัวนี้แหละ เวลามันไปคิดถึงพวกนั้นปุ๊บ นี่มันสิรู้สึกโต เพราะว่าความรู้สึกนี่หาย ดึงปั๊บกลับมาลมทันที นี่ต่างหากมันสิต่อเนื่องกันนั่นน่ะ อยากให้ทุกคนไปฝึก นี่เป็นภาษาพูด ภาษาเขียน เพื่อให้พวกเฮาเข้าใจวิธีทำ เพื่อให้เข้าถึงสิ่งที่ไม่ใช่ภาษา เข้าใจบ่ล่ะ วิมุตติมันใช้ภาษาบ่ได้ บริสุทธิ์ใช้ภาษาบ่ได้ นิพพานใช้ภาษาบ่ได้ อสังขตธรรมใช้ภาษาบ่ได้ อสังขตธรรมคือไม่คิดนึกปรุงแต่งในสิ่งที่มีอยู่นี่ ในสิ่งทั้งหลายทั้งปวงที่มีความเกิดขึ้น ที่มีความดับเป็นธรรมดานี่ นี่เรียกว่าอสังขตะ อะแปลว่าไม่ สังขะแปลว่าสังขาร คือความคิดนั่นเอง ไม่คิดนึกในสิ่งทั้งหลายทั้งปวงที่ตา หู จมูก ลิ้น กาย ใจ เห็น รูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึกเกิดไม่ได้ ถ้าบ่มีความรู้สึก ภพมันดับแล้ว เข้าใจบ่ล่ะ ภพดับแล้วเด้นั่น ภพเกิดขึ้นไม่ได้ เพราะเราไม่มีความรู้สึกพอใจและไม่พอใจ นี่แหละภพมันดับแบบนี้ นั่นแหละ ฝึกไปซะก่อน อย่าเพิ่งเอายอด ให้ทุกคนเอาต้นนะ ต้นคือลมเข้าลมออก หรืออาการปีติเท่านี้ เฮ็ดไปเรื่อยๆ ผู้นั้นสิเข้าไปรู้ในตัวเองได้ ถ้าเฮามีแต่คิดคาดคะเนเอา มันบ่เป็น จับหลักให้ดี คือลมหายใจเป็นหลัก อาการปีติเป็นรองลงมา เป็นตัวบอกตัวเอง บอกความรู้สึกตัวเอง ที่มันนิ่มๆ นวลๆ มันเป็นอุเบกขาแล้ว ถ้าใจเฮาไปขาดตายในขณะที่มันยังนิ่มนวลอยู่นั่นน่ะ พรหมเด้นั่น นั่นแหละ จิตที่ว่างเป็นอุเบกขา เป็นพรหม อย่างน้อยๆ ทุกคนได้ฟังสุตตมยปัญญาฝังไว้ในจิตอยู่แล้ว เนี่ย ก็สามารถที่ต่อข้างบนได้เลย เพราะว่าสมัยนี้เฮาได้ฟังธรรมพุทธเจ้าแล้ว แต่ว่ามันอาจสิวางบ่ได้ เข้าใจอยู่ แต่ว่าบ่ทันเข้าถึง กูวางบ่ได้ กูยังเป็นห่วงอยู่นี่แหม แต่ว่าเฮ็ดมั่งบ่เฮ็ดมั่ง เฮ็ดมั่งบ่เฮ็ดมั่งน่ะ นั่นแหละ ก็เลยว่าทุกคนมันขาดการต่อเนื่องเด้อ มาเฮ็ดเอาแต่บาดหลับตา มาเฮ็ดเอาแต่บาดเข้าวัด มาเฮ็ดเอาแต่บาดเข้าคอร์ส จั่งซั้น อยู่นี่เฮ็ดซุมื้อเด้ เฮ็ดทุกมื้อ ปฏิบัติทุกมื้อ เพราะว่าวิธีปฏิบัติเฮามันบ่ได้ยาก เป็นผู้มีสติ รู้อยู่กับลมมั่ง รู้อยู่กับอาการปีติที่เฮาจับ ที่เฮาฝึกมันเป็นแล้วมั่ง เฮ็ดอยู่แค่นี้นะ นั่นแหละ อยู่นี่เฮ็ดทุกมื้อ ปฏิบัติทุกมื้อ บ่เว้น บ่มีวันหยุด บ่มีวันพระพร้อม บ่มีวันราชการพร้อม เฮ็ดอยู่จั่งซี้ตลอด แล้วก็เฮ็ดแบบสบายๆ แต่จับจุดได้แล้ว บางคนก็ไปปลูกต้นไม้ หดสวน หดต้นไม้ บางคนก็เฮ็ดนั่นเฮ็ดนี่ของเขาไป แต่ว่าเขาอยู่กับตัวเองเด้อ คือการอยู่กับตัวเอง ตัวเองคือลมหายใจเข้าออกนะ ลมหายใจนี่เป็นกายในกายอันหนึ่ง เห็นบ่ล่ะ เวทนาในเวทนาอันเป็นอุเบกขาเวทนา อันนี้ก็อันหนึ่งเนี่ย กายเวทนาจิต จิตก็คือ จิตในจิตก็คือสติกำกับความคิดตัวเอง ไม่ให้ไหลออกไปจากกาย ไม่นอกกาย เท่านี้เองเด้ ทุกคนเข้าใจตัวนี้เด้อ แล้วมันสิเป็นของมันเองดอก เฮาจั่งสิเป็นผู้มีสติรู้อยู่ ต่อไปอิหยังสิเกิดขึ้นก็ช่าง บ่ว่าสิแสงสีเสียงนิมิตต่างๆ หรือความโยกความสั่นความส่ายอิหยังเกิดขึ้นก็ช่าง เฮาสิเข้าใจดอกว่า เพิ่นว่ารู้เฉยๆ เนี่ย รู้แบบใดเนี่ย รู้แบบใด รู้แบบ อ๋อ มันสั่น อ๋อ มันมีเสียงเปรี้ยงๆ ปังๆ อ๋อ มันตูม อ๋อ มันหูดับ ก็คือบ่ต้องไปคิดนึกเอามาเด้ หูดับมิ่งไปเลย ปึ๊บไปเลยก็ช่าง มันสิรู้อยู่เฉยๆ ถ้าเข้าใจแล้ว เพราะว่าหยัง เฮาสิเอาไว้ตรงลมหายใจนี่กับอาการปีติเท่านั้น อย่าไปคิดนึกเข้ามาหาเหตุผลกับมันเด้ มันหลอก จักว่าล่ะ นั่นแหละที่เอิ้นว่าอุปกิเลส 16 อย่างมั่ง นิวรณ์มั่ง แล้วแต่สิว่าไป อันนี้ภาษาเพิ่น เพื่อสิสื่อสารให้เข้าใจว่า ทิ้ง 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 รู้ รู้ซื่อๆ เด้อนะ นั่นแหละ ถ้ารู้ซื่อๆ แล้วบ่มีการคิดนึก บ่ปรุงบ่แต่ง จิตมันยังก็ยังตั้งมั่นในความสงบอันเป็นอุเบกขาอยู่นั่น ภพมันเกิดบ่ได้ เฮ็ดไปเท่านี้ บ่ต้องไปอิหยังมากดอก มันก็ได้ของมันเองล่ะ ได้หรือบ่ได้ก็ช่างมันนะ บ่ต้องไปวาดหวังผลเอาไว้ เพราะมรรคเป็นต้นผลเป็นปลาย ที่ไหนได้มรรคกับผลคือสิ่งเดียวกันเด้อ แต่คนส่วนมากมันสิไปคาดเอาผลมัน นั่นแหละ พอ